హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి ఓల్డ్ సాంగ్ మీద ఉంటుంది. సూపర్గా వచ్చింది ఫ్రెండ్స్. వీడియో అందరికీ ఖచ్చితంగా నచ్చుతుంది. నచ్చితే లైక్ చేయడం అండ్ కామెంట్ చేయడం, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం తప్పకుండా లైక్ అండ్ కామెంట్ చేయండి. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది. టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫొటోస్, వీడియోస్ ఏవైనా డౌన్లోడ్ చేసుకోవచ్చు. సో టెలిగ్రామ్లో తప్పకుండా జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. DJ Ganesh सुंदर सुनले दी संता व्यापुरी पाणी दी बताले म्हणता ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తుంటాయి. అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. ఎన్నో వీడియోస్ వస్తుంటాయి. అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు. సో 1 by 1 యాడ్ చేసుకోండి. సో నేను ఇప్పుడు యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో మీకు నచ్చిన ఏదైనా ఫోటో కావచ్చు, ఇవే అని కాదు, మీ ఫొటోస్ ఏవైనా కావచ్చు. ఫొటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో వీడియో ఎక్సలెంట్ వస్తుంది ఫ్రెండ్స్. మంచిగా ఎఫెక్ట్ అనేది మంచిగా చూసుకొని యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి 1 by 1 షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 photos మాత్రమే ఉంటాయి. క్లియర్గా చెప్తాను ఫ్రెండ్స్. వీడియోని మాత్రం చివరి దాకా చూడటానికి ప్రయత్నించండి. స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. సో నా కోసం తప్పకుండా చివరి దాకా చూడండి. సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది. ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి మధ్యలో ఒక ఫోటో వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో సేమ్ ప్రాసెస్ చివరి వరకు ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్, చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే కంటిన్యూగా చివరి దాకా యాడ్ చేసుకోండి. సో కన్ఫ్యూజన్ ఏమి ఉండదు. సో క్లియర్గా 1 by 1 యాడ్ చేసుకోవచ్చు. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఇలా చివరి వరకు యాడ్ చేసుకోండి. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోవాలి. సో చివరి వరకు ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసి ఎఫెక్ట్ పేస్ట్, అంతే. చివరి వరకు సేమ్ ప్రాసెస్, మొత్తానికి చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ ఫోటో, ఈ ఫోటో వరకు లాస్ట్. సో 28 seconds 8 millisecond దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి సెకండ్ ఫోటో నుంచి పేస్ట్. సో మళ్ళీ ఒక్క ఫోటో యాడ్ చేసుకున్నాం కదా, అది వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో ఇప్పుడు దీనికి కూడా సేమ్ ప్రాసెస్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, వాటిని యాడ్ చేసుకుంటూ చివరి దాకా కంటిన్యూ చేసుకోండి. అంతే ఫ్రెండ్స్. సో ఇలా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఒక్క ఫోటోని వదలకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే కంటిన్యూగా యాడ్ చేసుకోవాలి.
సో 1 by 1 చివరి వరకు సేమ్ ప్రాసెస్. సో ఫ్రెండ్స్, ఏదైనా వీడియోస్ ఎడిట్ చేయాలంటే ఇన్స్టాగ్రామ్లో సెండ్ చేయండి. అక్కడ నుంచి డౌన్లోడ్ చేసుకొని ఎడిట్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో చాలామంది పంపిస్తున్నారు, ఒక్కొక్క వీడియో చేస్తూ ఉంటా, చేయట్లేదు అని అనకండి. సో అందరి వీడియోస్ చేస్తాను ఫ్రెండ్స్, కానీ టైం అవుతుంది. సో రోజుకు ఒక వీడియో మాత్రమే వస్తుంది ఫ్రెండ్స్. ఎంతమంది పంపించినా అందరిది చేసి చూపిస్తాను ఫ్రెండ్స్, కానీ టైం అవుతుంది. చాలామంది పంపిస్తున్నారు, వీడియో చేయట్లేదు అని అనొద్దు. సో కంటిన్యూగా యాడ్ చేసుకోండి. లాస్ట్ ఫోటో 29 సెకండ్ 16 millisecond దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్, వీడియో ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. సో ఇప్పుడు చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.